రోడ్డు ప్రమాదంలో వీఆర్ఓకి తీవ్ర గాయాలు. తెనాలిలోని ఓ ప్రైవేట్ వైద్యశాలలో చికిత్స. పరిస్థితి విషమం. వివరాలు ఇలా ఉన్నాయి. పట్టణంలోని చిందావూరులో 1లో వీఆర్ఓగా విధులు నిర్వహిస్తున్న యోసరపు సంధ్య 28 గురువారం రోడ్డు ప్రమాదంలో గాయపడ్డారు. వీఆర్ఓ సంధ్య నిత్యం తన స్వగ్రామమైన తాడేపల్లి నుంచి వచ్చి చిండ్రావూరు సచివాలయంలో వీఆర్ఓగా విధులు నిర్వహిస్తున్నారు. ఈ క్రమంలోనే రోజు మాదిరి విధులకు హాజరయ్యేందుకు స్కూటీపై తెనాలి వస్తుండగా దుగ్గరాల మండలం తుమ్మపూడి గ్రామం దాటిన తర్వాత గుర్తు తెలియని వాహనం ఢీకొని వెళ్లిపోయిందని కుటుంబ సభ్యులు తెలిపారు. ఈ మేరకు స్థానికుల సహాయంతో 108 వాహనంలో తెనాలి ఓ ప్రైవేట్ వైద్యశాలలో చికిత్స అందిస్తున్నారు. వైద్యులు తలకి బలమైన గాయం కావడంతో 24 గంటలు గడిస్తే గానీ పరిస్థితి చెప్పలేమని వీఆర్ఓ సంధ్య భర్త చెప్పారు.